అవకాశాలు ఇక్కడ ఇచ్చండి పేసి ఇచ్చండి ఇదంతా స్కీమ్ కూడా చూశారు. అన్ని కూడా మండల రాష్ట్రంలో మీరు కూడా నాకు కాంటాక్ట్ చేసి చెప్పారు, నేను విన్నాను. కాబట్టి దయచేసి మీరు మీ సూచనలు కూడా మేము పాటిస్తాము. దయచేసి మా వాళ్ళకి మీ ఏదైనటువంటి శైలిలో వివరించవలసిందిగా. అన్ని పారామీటర్స్ వీటిలో ఉన్నాయి ఎండిఓ కానీ. కాబట్టి మీరు ఎందుకు ఇంప్రూవ్ చేయలేదు? ఎందుకు డైలీ మార్నింగ్ మీరు ఆడిపోయేది సెక్రటరీ మీకు టైం ఇవ్వదు కదా. మీకు ఏ కేటగిరీ కావాలంటే ఆ కేటగిరీ పిలుచుకొని మేము మీటింగ్ పెట్టుకోవచ్చు కదా. కాబట్టి ఇప్పుడు మేము రాలేదు, రాత్రి జేసీ గారు చెప్పారు మేము వస్తాను మీ మండలానికి అని చెప్పి ఆమె ఈసీకి చెప్పడం జరిగింది. మీరు ఎందుకు చేయట్లేదో అర్థం కావట్లేదు. ఆయనకి ఎందుకు చెడ్డ చేస్తున్నారు? మీరంతా యూత్ కదా. ఇప్పుడు మా మండలంలో కూడా ఏనాడు నేను మీరు కనీసం ఫస్ట్ సెకండ్ ప్లేస్ రాకపోయినా మీరు మధ్యలో మిడిల్ రకం వచ్చేట్టుగా మీరు యాక్షన్ తీసుకోవాల్సిందిగా కోరుతున్నాము. అలాగే ఇప్పుడు ఒక్కొక్కటి డిపార్ట్మెంట్ వైజ్ చెప్పమ్మా, ఒక్కొక్క చెప్పాను కదా. మీరు ఇప్పుడు ఫస్ట్ చేస్తే వాళ్ళు వెళ్ళిపోతారు. ఇంజనీరింగ్ అసిస్టెంట్ ఇంకేమైనా ఉంది వాళ్ళది ఆ జియో ట్యాగ్ ఎప్పుడైనా ఏ ఊరికి ఎన్ని ఉన్నాయి చెప్పండి. అందరూ ఇంజనీరింగ్ అసిస్టెంట్లు ఏమో ఒకసారి 6 మంది ఉన్నారు. ఏమా మీకు చెప్పే దాదాపు నెలైంది కదా, ఎందుకు జియో ట్యాగ్ చేయలేకపోతున్నారు? మీకు హౌసింగ్ ప్రోగ్రామ్ ఉంది కింద పంచాయతీ సచివాలయంలో పోయి కదా మీకు జియో ట్యాగ్ చేయాల్సింది. ఎందుకు చేయలేకున్నారు? మీకేమో సరైన రికార్డు ఇవ్వలేదా? సచివాలయం ఎక్కువ కదా మీరు డైలీ సచివాలయంలో డ్యూటీ చేస్తున్నారు కదా. మరి లాంగ్ దానికేం సంబంధం? మీ పరిధిలోనే కదా మీకు చేస్తున్నారు కదా. ఉన్నారా సెక్రటరీ 9 మంది? రీజన్ చెప్తే కదా. ఇంటర్వ్యూలో రాకుండా లేట్గా వస్తున్నారా? వస్తే మీరేం చేస్తున్నారు? వాళ్ళు శాలరీస్ పెడుతున్నారు. మీరు ఏ కేటగిరీ అయినా కానీ మరి ఎందుకు మీరు అట్లా చేస్తున్నారు? కనీసం నోటీస్ ఇచ్చారా? ఇస్తే ఏమైంది? మరి 2-3 నోటీస్ ఇచ్చే శాలరీ కట్ చేయండి. ఏముంది? ఏ రోజు రాకుండా అప్పుడు శాలరీ కట్ చేస్తే వచ్చేస్తారు. లేకపోతే సరైన చేయమంటారు. సిఇఓ గారి దగ్గర నుంచి నేను చెప్తున్నా. చెప్పండి మీరు మీ నోట్లో రావాలి. మీరు ఏమి సైలెంట్గా ఉంటే బయోమెట్రిక్ మీ ఒక్కరికే కాదు, జిల్లా అంతా ప్రాబ్లం ఉంటుంది. వాళ్ళకి ఇచ్చింది మీకు ఇచ్చుంటాం. మీకు అంతే కదా. గ్రామ పంచాయతీలో పర్చేజ్ చేసుకోండి. సెక్రటరీ లేదు కదా. ఏమా లేదా ఏ పంచాయతీ పంపిస్తా తయారైనా అంటే మొత్తం ఒక దాకా ఉంటాయి. అవన్నీ కంప్లీట్ కావాలంటే కనీసం మీకు బయోమెట్రిక్ లేదన్నారు. డివైజ్ ఏమన్నా డివైజ్ పర్చేజ్ తీసుకోవచ్చు కదా. డబ్బులు ఉన్నాయా? ఓటీతో తీసుకోవచ్చు. రిటర్న్ పోయింది, అది మళ్ళీ వేయలేదు. 15 మాత్రం ఉంది సార్. తీసుకోండి. క్యాష్ అకౌంట్ ఉందా? ఉంది సార్. మరి బ్లాక్ చేసి ఇవ్వండి. సిఇఓ గారికి చెప్తున్నారు. బ్లాక్ ఆడడం లేదు సార్. ఆడడం లేదు సార్. ఎందుకు ఆడడం లేదు? 6 నెలల ముందు పెట్టే బిల్లు ఈరోజు మళ్ళీ